강아지풀 구미초, 낙미초, 전초라고도 합니다. 7, 8월에 개화하고요. 8, 10월에 채취합니다. 결실기지요. 이삭의 모양이 강아지 꼬리를 닮았다 하여서 붙여진 이름인데요. 정말 강아지 꼬리를 닮았지요. 민간에서는 9월에 뿌리를 캐서 말려서 촌충을 없애는 약재로 쓰기도 합니다. 들이나 밭, 길가에서 흔히 자라고요. 한해살이 풀로 바람에 날린 꽃가루가 암꽃에 닿아 번식이 이루어집니다. 사료용으로 보통 쓰지요. 자, 강아지풀 한번 보시겠습니다. 강아지풀, 강아지 꼬리를 닮은 강아지풀. 꽃말은 동심, 노여움입니다. 강아지풀 잘 있어요. 다음에 또 만나요. 안녕.